వెల్కమ్ టు అమ్మకి ప్రేమతో. అండ్ ది షో స్పాన్సర్డ్ బై వెనిలా స్పార్కిల్. అధిక బరువు ఇప్పుడు సమస్యే కాదు, ఒక్క నెలలోనే మీ బరువును సులభంగా తగ్గించుకోండి వెనిలా స్పార్కిల్. అండ్ మ్యూజిక్ స్పాన్సర్డ్ బై మధుర ఆడియో. మనం పుట్టడం చాలా ఈజీ, అంటే చావటం కూడా చాలా ఈజీనే. అండ్ ఈ చావు బతుకుల మధ్య కష్టాన్ని మన దాకా దరి చేరకుండా చూసే ఏకైక వ్యక్తి ఎవరైనా ఉన్నారంటే అది కేవలం అమ్మ మాత్రమే. అలాంటి అమ్మకు ప్రేమతో షోకి ఈరోజు రాబోతున్న గెస్ట్ గురించి చెప్పాలి అంటే, బుల్లితెర నటి అని చెప్పడం కన్నా కూడా ఈ స్క్రీన్ ఆ స్క్రీన్ అని తేడా లేకుండా ఏ స్క్రీన్ మీద అయినా తానేంటో ప్రూవ్ చేసుకుంటున్నా ద వన్ అండ్ ఓన్లీ యాటా నవీన్ గారు. ప్లీజ్ వెల్కమ్. అమ్మకి ప్రేమతో షోకు వచ్చినట్లేదు, ఇది అక్కకు ప్రేమతో షోకి అయినట్టుంది. నేను అమ్మని రమ్మని చెప్పాను, మీరేంటి అక్కని తీసుకొని వచ్చారు. ఈ రోజు మనం ప్రసాదం పులిహోర ఎలా తయారు చేయాలో తెలుసుకుందాం. ప్రజెంట్ ట్రెండింగ్ డైరెక్టర్ యాటా సత్యనారాయణ వైఫ్ యాటా నవీనా అంటే బాగుంటుందా? అక్క క్యాన్సిల్. ఇంకా ఇప్పుడు అడగండి క్వశ్చన్. యాక్చువల్లీ మొన్నటి వరకు యాటా నవీన హస్బెండ్ అనేవాళ్ళు, ఈ సినిమాతో యాటా సత్యనారాయణ పెళ్ళాం అంటున్నారు. అలాంటి సినిమా తీసారు ఆయన, అందుకనే అందరికి ఎక్కేశారు ఆయన. యాక్చువల్లీ మేమంత రెస్పాన్స్ యాక్చువల్గా ఎక్స్పెక్ట్ చేయలేదు, నెగిటివిటీ ఎక్కువగా ఎక్స్పెక్ట్ చేసాం. ఎందుకంటే ఫ్రీ పబ్లిసిటీ వస్తుంది కూడా అనుకున్నాం, దాంతో పాటు అన్ని కాంట్రవర్సీలు వస్తాయి అనుకున్నాం. బట్ ఎంటైర్ ఇప్పటి వరకు సినిమా ఇండస్ట్రీలో సింగిల్ ట్రోల్, సింగిల్ నెగిటివ్ మేమ్ లేని ఫస్ట్ మూవీ అంటే. ఓకే, నిజంగా కుమ్మేశారు అందరూ. ఇంద్రజ గారు కానీ, అనసూయ గారు కానీ, ఇద్దరు మేజర్ హీరోలు కూడా ఉన్నారు ఆ సినిమాలో. నెక్స్ట్ జనరేషన్ కి వీళ్ళిద్దరే. అవునా? లేదు, 1 లో యాక్ట్ చేశారు ఇద్దరు. మీరు కొంచెం జూమ్ పెట్టి చూస్తే ఈయన కనిపిస్తాడు, కొంచెం కాన్సన్ట్రేట్ గా చూస్తే ఈయన కనిపిస్తాడు. అనసూయ గారు కూడా బాగా సపోర్ట్ చేశారు కదా మూవీకి. ఆవిడ ఫస్ట్ ఒప్పుకోలే, ఒక సాంగ్ అయితే నేను చేస్తానండి అని అన్నారు. సరే మీరు ఒక గంట అపాయింట్మెంట్ ఇవ్వండి, మీ దగ్గరకు వచ్చి కథ చెప్తాము, మీరు ఆ తర్వాత ఇదే ఒపీనియన్ ఉంటే వి యాక్సెప్ట్ ఇట్ అనేసి. ఆ గంట 7 గంటలు అయింది, అంతసేపు విన్నది ఆవిడకి నచ్చి. తర్వాత షూటింగ్ కి వచ్చేదాకా ఒక మైండ్ సెట్ లో ఉంది, చూద్దాం నచ్చింది కదా ఏమవుతుందో అని. సినిమాలో అంటే ఆ సినిమాలో ఫస్ట్ డే ఫస్ట్ షాట్ చేసిన దగ్గర నుంచి ఈవెన్ టుడే ఈ రోజు వరకు కూడా ఆవిడ సపోర్ట్ అమేజింగ్ అండి. ఓ గ్రేట్. అంత తను లవ్ చేసింది, అంత నమ్మింది. అండ్ ఇప్పటి వరకు తన ఇమేజ్ మనకి రంగమ్మత్త ఇవన్నీ కూడా క్రేజీగా ఉండేది అబ్బాయిలకి, మేల్స్లో. ఈ సినిమా తర్వాత రెస్పెక్ట్, అందరు అనసూయ అమ్మ అని అనే అంత రెస్పెక్ట్ ఆవిడ ఇన్స్టాగ్రామ్కి కానీ ఎవ్రీథింగ్, తనకు అంత పాజిటివ్ రివ్యూస్ వస్తున్నాయి అనమాట. సో ఈవెన్ షీ ఈస్ వెరీ హ్యాపీ అండ్ వీఆర్ వెరీ హ్యాపీ. తను అంతా కోఆపరేట్ చేస్తుంది, ఈవెన్ పబ్లిసిటీకి, ప్రమోషన్స్కి, ఎంటైర్ థింగ్ ఏది కావాలన్నా తను నేనున్నాను అంటారు. మీరు ఎలా ఎంజాయ్ చేశారు నాన్న సక్సెస్ ని? ఆయన ప్రతి ఈవెంట్కి వెళ్తున్నాం మేము, పనేముంది ఇంట్లో, ప్రతి ఈవెంట్కి వెళ్తున్నాం. అప్పటి వరకు వీళ్ళకి తెలియదు కదా, నా దగ్గరే పెరిగారు ఎక్కువ, మొత్తం అంతా నేనే చూసుకోవడం, నేనే తీసుకెళ్ళడం, స్కూల్, ట్యూషన్స్, ఈవెన్ అవుటింగ్ వెళ్తాం, మేము బాగా తిరుగుతాం అనమాట. సో అప్పటి వరకు మా మమ్మీ గ్రేట్ అని ఉండేది వీళ్ళకి. షూటింగ్కి వెళ్ళారు మా ఆయనతి, 20 days వర్క్ చేశారు ఇద్దరు. అయిపోయింది మొత్తం. ఆ మమ్మీ ఒక డైలీ సీరియల్ ఆర్టిస్ట్ అంతే. ఇప్పటి నుంచి మా డాడీ హీరో. సినిమా రిలీజ్ అయింది, ఇంకా మొత్తం పట్టు. ఈరోజు వచ్చేటప్పుడు చెప్పలేదా యాటా గారు శారీ కట్టుకొని బాగా? అలాంటి సలహాలు ఏమి ఇవ్వడు నాకు ఆయన. బోరింగ్ పర్సన్. ఇలా వస్తే మిమ్మల్ని స్కూల్లో మీ అక్క వచ్చారని అడుగుతారా? మళ్ళీ చేశాడు. ఓకే, ఇప్పుడు కూడా మళ్ళీ ఏమైనా అడగచ్చు. మా ఇంట్లో కాస్ట్యూమ్స్, స్టైలిస్ట్, న్యూట్రిషనిస్ట్ అన్ని నేనే. అదే ఆమెను చూసే గుర్తొచ్చాను. వెన్నెల గారు. మీ పేరేంటి? ఓకే, నీ పేరు? సత్యన్ శ్రేయస్ యాటా. యాటా. ఓకే, ఇద్దరికి శ్రీయాన్, శ్రియా. విష్ణుమూర్తి పేర్లే రెండు కూడా. కానీ వీళ్ళిద్దరు విష్ణుమూర్తిలేనా? వీళ్ళిద్దరా? ఇంత గ్యాప్ ఇచ్చారు. వీడికైతే అమ్మాయిలు పెద్దగా ఏమి ఇష్టం ఉండదు, నో గర్ల్ ఫ్రెండ్స్, హీ హేట్స్ గర్ల్స్. అండ్ దిస్ పర్సన్ వీడి బర్త్డే పార్టీకి హోటల్ కి పిలిస్తే ఇద్దరు వచ్చారు అబ్బాయిలు, 8 మంది అమ్మాయిలే వచ్చారు. న్యూ ఇయర్ లో
తను డాన్స్ అయిపోగానే ఒక అమ్మాయి వచ్చి హక్ చేసింది. ఎవరు వదినా వాడికి ఫీమేల్ ఫాలోయింగ్ బాగుంటుంది. మమ్మీ కాంటెస్ట్ అన్ని వాళ్ళ డాడీ బుద్ధులు వచ్చాయి. మీరు ఇప్పటివరకు రీల్స్ చేశారు కానీ స్క్రీన్ మీదకి ఎప్పుడు రాలేదు కదా. నా లైఫ్ లో నేను ఒక ఇంటర్వ్యూ ఇవ్వడం అనేది ఇదే మొదటిది. అది బికాస్ ఆఫ్ రోషన్. థ్యాంక్ యూ సో మచ్. సో ఎలా అనిపిస్తుంది ఫస్ట్ టైం అమ్మతో ఈ షోకి, అమ్మకి ప్రేమతో దట్టు? అంటే హీరో అయినాక ఆబ్వియస్లీ ఇంటర్వ్యూ వస్తుంది కానీ ఫస్ట్ ఇంటర్వ్యూ మమ్మీతో ఇవ్వడం హీరో అవుతామని ఎవరు చెప్పారు? అదే కదా అవ్వకూడదా వాడు? ఎవరు విలన్ అవుతారు? విలన్ అవుతాడు. అది కూడా తప్పే. సో నీకు ఎలా అనిపిస్తుంది శ్రీయాన్ అమ్మకి ప్రేమతో షోకి వచ్చావు కదా? ఇది కూడా నా ఫస్ట్ టైమే ఇంటర్వ్యూకి రావడం. ఇంకా నేను హీరో అయ్యాక నేను నాయలోన్గా ఆ సీట్లో కూర్చుంటా. నేను వేరే వారికి ఇంటర్వ్యూ ఇస్తాను కానీ తిను విలన్ లాగానే ఉంటారు. సో పెద్ద అయిన తర్వాత ఎలా అమ్మలాగా మంచి యాక్టర్ అవుదామని, లేకపోతే నాన్నలాగా పెద్ద డైరెక్టర్ అవుదాం అనుకుంటున్నా? డైరెక్టర్ చాలా ప్రెషర్ ఉంటుంది దానికి. యాక్టరే. ఎవరి సినిమాలు ఎక్కువ చూస్తుంటావు? అల్లు అర్జున్. మా ఫ్యామిలీ అంతా అల్లు అర్జున్ ఫ్యాన్స్. ఫ్యామిలీ అంతా అంటే మేము ముగ్గురం. మిమ్మల్ని చూసి పిల్లలకి అలవాటు అయిందండి, లేకపోతే సినిమాలు చూసి ఆ ప్రభావం ఎక్కువ పడిందంటారా? అంటే ఇప్పుడన్నా భయం అనిపిస్తుందా వీళ్ళు ఒకదాని మీద స్టిక్ అని ఉన్నారు? లేదు, నేను అందుకే స్టిక్ ఆన్ చేయలేదు. వాళ్ళకి కోరిక యాక్టర్స్ అవ్వాలని. నేను అది మెయిన్ ప్రొఫెషన్ గా తీసుకోమని చెప్పలేదు. దానికోసం నేను ఏది జాయిన్ కూడా చేయలేదు ఇంతవరకు. అండ్ చదువులో అద్భుతం కాకపోయినా ఒక అబవ్ యావరేజ్, పర్లేదు. అద్భుతం కదా, అబవ్ యావరేజ్. నేను అద్భుతం. నువ్వు అద్భుతం అని నేను చెప్పాలి, నన్ను నువ్వు చెప్పొద్దు. నీలో ఎన్ని మార్క్స్ వచ్చాయి నాన్న? శ్రీయాన్, నీ ప్రోగ్రెస్ కార్డులో ఎన్ని మార్క్స్ ఉంటాయి? మ్యాథ్స్ లో 40కి 39 వస్తాయి. హిందీలో హిందీ చెప్పు నాన్న. దాని గురించి మాట్లాడద్దు. శ్రీయాన్, నువ్వు చేసిన